난 저 행복한 당신이 참 싫어. 그래서 아주 불행한 아이를 만들어서 당신한테 선물로 줄 거야. 안녕? 너에게 행복한 가족 따윈 없어. 엄만 널 세워두고 허구한 날 이런 말을 했어. 너 같은 건 태어나지 말았어야 한다고, 후회한다고. 아빠는 너만 보면 화를 냈어. 너 때문에 되는 일이 하나도 없어, 이치할 수 없는 걸. 얄미운 동생이 태어난 뒤론 엄마, 아빠는 걔만 사랑했어. 봐, 놀이동산에 온 날 온 가족이 너만 내버려 두고 가버렸잖아. 하... 인생에서 가장 불행한 날이었지. 엄마, 아빠, 날 버리지 말아요. 자, 가렴. 가서 저 여자의 매일매일을 태어나지 말았어야 할 아이의 불행으로 가득 채우렴. 고마워, 구찬성. 덕분에 만났고 덕분에 좋은 방법도 찾았어. 그래서 마음은 좀 풀었어. 하지 마요. 이미 다 했어. 이건 복희 씨가 만들어낸 귀여운 사념 따위하고는 비교가 안 돼. 내가 만든 거니까. 저건 저주야. 그만둬요. 끔찍해? 그럼 도망가, 구찬성. 놔줄게. 안 가요.
날 지켜요. 구천성, 놔! 당신이 뭘 하려고 하든 이것만 기억해요. 이곳이 당신의 감옥이든 울타리든 내가 여기에 있을 겁니다. 지울게 너에게 남겨줬던 추억 가지고 바랄게 너와의 기억도 남지 못하게. 안 무서워? 더는 다가갈 수 없어 내게. 당신이 있잖아요. 너의 기억.